지금 현준원에 많은 비가 오고 있습니다. 오랜만에 정말 많은 비가 내리고 있어요. 그동안에 이쪽 정도는 비가 안 와가지고 벼 패는 데 좀 지장이 있었는데 오늘 많은 비가 오면서 이제 벼들도 활기를 찾고 있습니다. 지금 벼가 많이 팼어요. 이렇게 많이 팼는데 정말 참 좋습니다. 이쪽 논두길 걷는데 빗소리가 굉장히 좋습니다. 지금 현준산도 뿌옇게 보이고 있고요. 지금 많은 비가 오고 있습니다. 이 현준원도 참 좋습니다. 고마운 비가 지금 많이 내리고 있어요. 이제 연못도 가득 찼으면 좋겠습니다. 또 연못 쪽을 향해서 좀 가보도록 하겠습니다. 점점 많은 비가 오고 있습니다. 지난 장마 때 비가 거의 안 왔는데 지금 가을 장마인가? 굉장히 많은 비가 오고 있어요. 푹푹 빠집니다. 이렇게 벼가 많이 패고 있습니다. 현준원 눈에. 저쪽에 말도 못하게 많은 비가 오고 있어요. 제1 연못에 비가 이렇게 많이 오고 있습니다. 이 정도로 조금 더 오면 연못도 가득 찰 것 같아요. 그러면 제2 연못에 가보겠습니다. 제2 연못도 그동안에 비가 나서 물이 거의 없었는데 지금 물이 많이 찼습니다. 이 정도로 조금만 더 오면 여기도 물이 가득 찰 것 같아요. 비 오는 모습이 너무너무 보기 좋습니다. 참 모든 것에 감사합니다. 현준원 논들에 기분 좋게 비가 오고 있습니다. 비 오는 해 뜨는 언덕 모습입니다. 판나하고 나머지 여러 꽃들이 많이 피어 있어요. 이쪽도 맨드라미하고 꽃이 많이 피어 있어요. 저기 현준산이 하얀 구름에 둘러싸여 있습니다. 봉선화도 많이 피어 있죠. 그런데 비가 얼마나 오는지 물이 흘러갑니다. 현준원의 고구마밭, 여기 백합하고 이쪽에 언덕꽃밭인데 작물들도 비가 많이 오니까 모두들 아주 신나하고 있습니다. 이쪽 중앙꽃밭, 맨드라미하고 수국들하고 백일홍도 많이 피어있고 지금 채송화도 많은데 채송화는 햇볕이 안 보이니까 모두 입을 다물고 있습니다. 비가 정말 많이 오고 있어요. 점점 많이 오고 있습니다. 이 정도면 홍수가 날 것 같아요. 그쪽에 돌탑도 참 좋은 모습입니다. 어쨌든 비가 많이 와서 너무나 감사합니다.